బంగారాన్ని విడిపించి ఆ రోజు ఆన్లైన్ రేటుకే మేము కొంటాం. శర్మ గోల్డ్ కంపెనీ. ఎక్కడైనా వాషింగ్ మిషన్లలో బట్టలుంటాయి, కానీ ఈ వాషింగ్ మిషన్లో నోట్ల కట్టలు దర్శనమిచ్చాయి. విశాఖలోని కొన్ని వాషింగ్ మిషన్ల నుంచి 1,30,00,000 పోలీసులు స్వాధీనం చేసుకున్నారు. నిందితుల నుండి నగదుతో పాటు 30 సెల్ ఫోన్లు, 6 వాషింగ్ మిషన్లు, ఆటో, బైక్ సీజ్ చేశారు. అయితే దసరా సేల్ నగదుగా చెబుతున్నాడు ఎలక్ట్రానిక్ షాప్ యజమాని. ఎన్నికలు సమీపిస్తున్న వేళ హవాలా నగదు పట్టుబడడం తీవ్ర కలకలం సృష్టిస్తోంది. ఇది కట్టేరా మొత్తం తీయండి. తమ్ముడు ఎట్లా ఎందుకురా మరి అన్ని మన అబద్ధాలు ఆడతారు ఎందుకు? సరే ఈ ప్యాక్ చాలా ఉన్నాయి పట్టుకో, తీస్తాను వీడియో. వచ్చేయండి సార్, నేను పట్టుకో పెడతాను అన్న లైట్ కూడా. ఎన్నికల కోడ్ అమల్లో ఉండటంతో రాష్ట్ర వ్యాప్తంగా పోలీసులు ఎక్కడికక్కడ తనిఖీ కేంద్రాలు ఏర్పాటు చేశారు. దసరా పండుగకు వెళ్లి సొంతూరు నుంచి జనం తిరిగి వస్తున్న వేళ టోల్ గేట్లు, చెక్ పోస్టుల వద్ద పోలీసులు పటిష్ట నిఘా ఏర్పాటు చేసి వాహనాలు తనిఖీ చేస్తున్నారు. నగదు, మద్యం, బంగారం, ఇతర వస్తువుల తరలింపుపై ప్రత్యేకంగా నిఘా పెట్టారు. విశాఖపట్నం నుంచి వాషింగ్ మిషన్లతో ఓ ఆటోను ఎన్ఏడి జంక్షన్ వద్ద పోలీసులు తనిఖీ చేశారు. ఆటోలో 6 వాషింగ్ మిషన్లున్నాయి. పోలీసులు ఆటోలో ఉన్న వారిని ఆరా తీగా వాషింగ్ మిషన్లను విజయవాడ తరలిస్తున్నట్లు తెలిపారు. దీంతో పోలీసులకు అనుమానం వచ్చి వాషింగ్ మిషన్లను ఓపెన్ చేసి చూడగా అందులో నోట్ల కట్టలు దర్శనమిచ్చాయి. అన్నింటినీ తనిఖీ చేయగా వాటిలో గుట్టల కొద్దీ నోట్ల కట్టలు బయటపడ్డాయి. పోలీసుల తనిఖీలో సుమారు 1,30,00,000 విలువ చేసే నోట్ల కట్టలు బయటపడ్డాయి. వీటితో పాటు 30 సెల్ ఫోన్స్ ను స్వాధీనం చేసుకున్నారు. వాషింగ్ మిషన్లను విజయవాడకు తరలిస్తున్నట్లు ఆటో డ్రైవర్ పోలీసులకు తెలిపాడు. అయితే వాషింగ్ మిషన్లో డబ్బు ఉన్న విషయం తమకు తెలియదని చెప్పారు. ఎక్కడి నుండి కొనుగోలు చేశారని పోలీసులు ఆరా తీశారు. కానీ తమకేమీ తెలియదని ఆటో డ్రైవర్ బోరును వెలిపించాడు. తమ్ముడు ఎట్లా ఎందుకురా మరి అన్ని మన అబద్ధాలు ఆడతారు ఎందుకు? సరే ఈ ప్యాక్ చాలా ఉన్నాయి పట్టుకో, తీస్తాను వీడియో. వచ్చేయండి సార్, నేను పట్టుకో పెడతాను అన్న లైట్ కూడా. ఈ క్రమంలోనే విశాఖకు చెందిన ఓ ప్రముఖ ఎలక్ట్రానిక్ కంపెనీ నుంచి పోలీసులకు ఫోన్ వచ్చింది. ఆ నగదును విజయవాడలోని బ్యాంకులో జమ చేయాల్సి ఉందని, అందుకే అందులో తరలిస్తున్నట్లు పోలీసులకు తెలిపారు. అయితే 30 సెల్ ఫోన్లను, ఆటోను సీజ్ చేసిన పోలీసులు నగదు తరలింపుపై సరైన ఆధారాలు చూపించకపోవడంతో సిఆర్పిసి 41-102 సెక్షన్ల కింద పోలీసులు కేసు నమోదు చేశారు. వాషింగ్ మిషన్లలో గుట్టలుగా నోట్ల కట్టలు దొరకడం చర్చనీయాంశంగా మారింది. పెద్ద ఎత్తున తరలిస్తోన్న ఈ సొమ్ము ఎవరి ఆదేశాలతో తరలిస్తున్నారు, ఎవరికి అందజేయడానికి తీసుకెళ్తున్నారనే అంశాలపై పోలీసులు విచారణ కొనసాగుతోంది. తమ్ముడు ఎట్లా ఎందుకురా మరి అన్ని మన అబద్ధాలు ఆడతారు ఎందుకు? సరే ఈ ప్యాక్ చాలా ఉన్నాయి పట్టుకో, తీస్తాను వీడియో. వచ్చేయండి సార్, నేను పట్టుకో పెడతాను